잠버릇이란 게 원래 무의식이잖아. 나도 그냥 아무 생각 없이 눕고 자곤 했는데 알고 보니까 자세 하나 때문에 몸이 점점 망가질 수도 있다더라. 쪽으로 누워서 자는 사람 있지? 이 자세는 역류성 식도염 막아주고 코골이 줄어들고 심장에도 좋대. 근데 대신 얼굴 비대칭에 척추 휘고 어깨도 틀어진다더라. 그럼 오른쪽으로 누우면 되냐고? 뇌 속노폐물은 잘 빠지지만 식도에 음식물 역류하고 얼굴도 비뚤어짐. 게다가 척추, 어깨 다 안 좋아져. 결국 또 반쪽짜리 자세야. 눕는 건 그나마 건강엔 제일 낫대. 디스크 압력도 줄고 뼈도 쫙 펴지는데 코골이는 더 심해진다 함. 그래서 옆 사람이랑 잘 때 싸움 날 확률 있음. 엎드려 자는 사람도 많지? 그 자세에 야한 꿈은 잘 꾼다는데 목, 턱, 어깨 다 망가짐. 그리고 만세하고 자는 사람? 그건 진짜 디스크 예약이야. 지금 내가 자는 자세 하나로 얼굴 비대칭, 척추 틀어짐, 디스크까지 올 수 있다는데 잠드는 순간 자세라도 바르게 잡고 자자. 근데 어떤 자세로 자는 사람이 가장 많을까?